హలో గైస్, వెల్కమ్ టు మై ఛానల్. ఈరోజు వీడియోలో అయితే మేము మా ఫామ్ హౌస్లో హార్వెస్ట్ చేసిన గణేశగడ్డలు అంటారు కదండి, చిలగడ దుంపలు, వాటిని అయితే నేను మీకు చూపిస్తున్నాను. సో మేము ఇది 3 months బ్యాక్ నాటామన్నమాట. అప్పుడు మళ్ళీ హార్వెస్ట్ చేసాము. అప్పుడు అంటే ఎక్కువ రోజులు అయిపోవడం వల్ల అంత టేస్టీగా ఉండలేదు. ఈసారి అందుకని చెప్పి కొంచెం ముందుగా హార్వెస్ట్ చేసాము. సో వీడియో చాలా బాగా వచ్చింది, చూసా ఎంజాయ్ చేసేయండి. ఇది ఒక్కొక్కటి వస్తాయి బయటకు అంతే. ఆ చూడు ఎంత బాగా వచ్చింది పెద్దది. అయ్యో రోజా చెట్టు ఉండదు తప్ప. ఇక్కడ లోడాలి, ఇంకా లోపల ఉంటాయి. తవ్వాలా ముందు చెట్లు వస్తుంది. రే టామీ పక్కరా. ಒಂದು ಕಾಯಿ ತೋರ್ಸ. అదేం ಮಾಡ್ತಾರೆ ఇది స్వీట్గా ఉంటాయి కదా బావగారు. ఆకు ఇది తినడానికి స్వీట్గా ఉంటుంది కదా, ఆవులు బాగా తినేస్తాయి. లోడాలే ఇంకేంది, గంజగడ్డలో ఆకలి బీకేసి వచ్చేస్తాయి అనుకున్నా. పెట్టింది మరి వచ్చి ಎಲ್ಲಿತ್ತೋ ಇದು ತೊಳಿಬೇಕು. ಸರಿ ಸರ್ ಕಟ್ ಕಳಿಸಿದ್ದ ಮನೆ ఎలా తాత నాటుకుడా ఇప్పుడు ఇన్ని గడ్డలు ఏం చేసుకుంటున్నా మనం? అన్ని తినేదా? చూపి బాగా ఏరంట ఏం కయ్యరు
వేసుకొని పిసి పిసికి తింటే తిందామని. బెల్లం లేకుండా తినలేమా దాన్ని? బెల్లం వేస్తుంది, బెల్లం తినచ్చు అట్లా కూడా నిజంగా రుచి జాస్తి. సరే సరే. బెల్లం వేసుకుంటే నెయ్యి వేసుకొని ఎట్లుంటుంది నాకు చెప్పి తప్పని చెప్పి కరెక్ట్ ఉండాలి. సరే తాత అట్లా చేస్తాను.